안녕하세요. 제 이름은 순이에요. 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 나는 꽃을 좋아해요. 제 이름은 순이에요. 나는 꽃을 좋아해요. 내일 아침 꽃에게 물을 줘요. 제 이름은 순이에요. 내 이름은 순이에요. 내 이름은 순이에요. 내 이름은 순이에요. 내 이름은 순이에요. 다음 영상에서 만나요. 다음 영상에서 만나요. 다음 영상에서 만나요. 안녕, 잘 잤어? 다음 영상에서 만나요. 안녕, 잘 잤어? 응, 잘 잤어. 고마워. 다음 영상에서 만나요. 응, 잘 잤어. 고마워. 어제 뭐 했어? 어제 뭐 했어? 어제 벌을 만났어. 다음 영상에서 만나요. 어제 벌을 만났어. visualizedkorean.com 다음 영상에서 만나요. 다음 영상에서 만나요. 다음 영상에서 만나요.